ప్రతి సినిమాకు మేము అంటే పడుతున్న ఎమోషనల్ అంటే చేస్తున్న ఎమోషనల్ జర్నీ లాగే దొరసానికి ఎమోషనల్ జర్నీకి కూడా ఒక డేట్ వచ్చేసింది. రేపు రిలీజ్ అవుతుంది దొరసాని. సో ఇట్స్ ఆల్మోస్ట్ 1 year జర్నీ. ఫెంటాస్టిక్ ఎక్స్పీరియన్స్. అంటే ఎప్పుడు తాపత్రయం అంటే సినిమా ఎలా చేద్దాం, ఎలాంటి కథలు ఎత్తుకుదాము అని ఎప్పుడు మదన పడుతూ ఉంటాం. ఏదో కొత్తతనం ఉన్న సినిమాలే చేద్దామని డిసైడ్ చేసాము. సో అలా దాంట్లో ఆ సిరీస్లో భాగంగానే దొరసాని చాలా ఆకట్టుకుంది మహేంద్ర చెప్పిన కథ. సో నన్ను ఒక జర్నలిస్ట్ మిత్రులు అడిగాడు, ఎందుకు దొరసాని ఎందుకు చూడాలి, ఒక టాప్ 5 points చెప్పని ఇంతకుముందే ఈ ప్రెస్ మీటింగ్ ముందు అడిగారనమాట. సో నాకు అలవోకగా ఒక 5 points వచ్చేసాయి. దొరసాని ఎందుకు చూడాలి టాప్ 5 points అంటే, మనం తెలుగులో ఈ మధ్యకాలంలో మంచి కొత్త కొత్త కథలు వస్తున్నాయి. సో యంగ్ డైరెక్టర్స్ వస్తున్నారు, మంచి స్టోరీ టెల్లింగ్. సో దాంట్లో భాగంగానే దొరసాని అసలు ఎవరిని అంటే నెక్స్ట్ లెవెల్ స్టోరీ టెల్లింగ్ అనమాట. అంటే దీన్ని తీసుకున్న బ్యాక్డ్రాప్ 30 సంవత్సరాల క్రితం ఆ గడి కల్చర్, తెలంగాణలో ఉన్న గడి కల్చర్ బ్యాక్డ్రాప్లో నరేట్ చేసిన ఒక ప్యూరెస్ట్ లవ్ స్టోరీ అనమాట. ఇది ఒక ఇంటెన్స్ లవ్ స్టోరీ. సో జనరల్గా మనం ప్రేమ కథలు బాగా చూస్తూ ఉంటాం, మనం ఆదరిస్తాం. మనం జెన్యున్గా చెప్పిన ప్రతి ప్రేమ కథను మన తెలుగు ప్రేక్షకులు ఆదరించారు. అలానే దొరసాని చాలా జెన్యున్గా చెప్పిన ఇంటెన్స్ లవ్ స్టోరీ అనమాట. సో దట్స్ ద ఫస్ట్ రీజన్. అండ్ సెకండ్ రీజన్, మన కేవీఆర్ మహేంద్రాస్ రైటింగ్, ద నరేటివ్ స్టైల్, దట్స్ అ టెర్రిఫిక్ నరేటివ్ స్టైల్. అండ్ థర్డ్ రీజన్, మన ఆనంద్ అండ్ శివాత్మిక కొత్త వాళ్ళైనా కూడా దే డిడ్ ఫెంటాస్టిక్ జాబ్ అనమాట. అంటే దేవకి రాజు క్యారెక్టర్స్లో వాళ్ళు ఒదిగిపోయిన విధానం విపరీతంగా ఆకట్టుకుంటుంది. అండ్ ఫోర్త్ రీజన్, ఒక 63 మంది కొత్త ఫేసులు. అంటే సినిమాలలో యాక్ట్ చేయాలని ఎంతోమంది అనుకుంటా ఉంటారు. ఇది జెన్యున్గా డైరెక్టరు నా ప్రతి క్యారెక్టర్కు ఆల్మోస్ట్ ఫ్రెష్ ఫేసెస్ కావాలని ఒక 4 నెలలు స్టార్ హంట్ చేసి తీసుకున్న 63 క్యారెక్టర్లు ఇప్పుడు తెర మీదకి ఇంట్రడ్యూస్ అవ్వబోతున్నాయి. అండ్ ఫిఫ్త్ రీజన్ ఈజ్ టెక్నికల్లీ హై స్టాండర్డ్. అంటే యూజ్డ్ యాజ్ డైరెక్టర్ మెన్షన్ సింక్ సౌండ్ కానీ, కెమెరా వర్క్ కానీ, దానికి తీసుకున్న జాగ్రత్తలు తీసుకుంటే ఒక 30 years బ్యాక్ వెళ్ళి వీళ్ళు మనం చూడగలగాలి. సో మనం ఈ మధ్యకాలంలో రంగస్థలం చూసాం, ఒక 30 సంవత్సరాల క్రితం కథను మనం ఇప్పుడు రీక్రియేట్ చేయడానికి వాళ్ళు ఎంత కష్టపడ్డారో. మేము ఒక చిన్న సెటప్లో ఒక చిన్న సినిమా 30 సంవత్సరాల క్రితం వెళ్ళి నరేట్ చేయడానికి డైరెక్టర్ తీసుకున్న శ్రద్ధ అంత ఇంత కాదు. మేము దానికి సంబంధించిన అన్ని టెక్నికల్ స్టాండర్డ్స్ మెయింటైన్ చేస్తాం అనమాట. సో దీస్ ఆర్ ద 5 reasons మన దొరసాని చూడడానికి నేను చెప్పగలను, కాన్ఫిడెంట్గా చెప్పగలను. అండ్ ఆల్సో ఐఎమ్ వెరీ హ్యాపీ దట్ నేను ఈ సినిమా అంటే మనం ముందుకు తీసుకెళ్తున్నాము. నెక్స్ట్ ఏంటి అంటే మా అందరికీ నచ్చుతుంది, అంటే మేము చేసిన ప్రయత్నం కాబట్టి మా అందరికీ నచ్చుతుంది అని చెప్పి నిన్న మన తెలుగు సినిమాలో ఉండే డైరెక్టర్స్, ఈ మధ్య కాలంలో జెన్యున్గా కథలు చెప్పి హిట్ కొట్టిన డైరెక్టర్స్కి చూపించాము. అర్జున్ రెడ్డి అండ్ కబీర్ సింగ్తో చేసిన సందీప్ వంగాకు చూపించాము, హీ లవ్డ్ ద మూవీ. అండ్ జెర్సీ డైరెక్టర్ గౌతమ్కి చూపెట్టాము, హీ లవ్డ్ ఇట్. అండ్ మన గరుడవేగ డైరెక్టర్ ప్రవీణ్ సత్తారు. అండ్ RX100 డైరెక్టర్ అజయ్ భూపతి గారు. అండ్ మన కల్కి డైరెక్టర్ ప్రశాంత్ వర్మ, నీది నాది ఒకే కథ వేణు ఉడుగుల, వీళ్ళందరూ చూసి అంటే దే సే దొరసాని అంటే ఒక నెక్స్ట్ లెవెల్ స్టోరీ నరేటివ్. అండ్ దే సెడ్ ఒక కొత్త ఎక్స్పీరియన్స్. మమ్మల్ని ఒక 30 సంవత్సరాల క్రితం మా పేరెంట్స్ ఉండే కాలంలోకి, అంటే అప్పుడు మా పేరెంట్స్ యంగ్స్టర్స్గా ఉన్న కాలంలోకి, మేము పుట్టిన ఆ సంవత్సరాల కాలంలోకి మమ్మల్ని తీసుకెళ్లారు. సచ్ ఎ ఫెంటాస్టిక్ అండ్ ఇంటెన్స్ స్టోరీ అని చెప్పడం మాకు చాలా బలాన్ని ఇచ్చింది. సో ఇంకా రేపు మీ ముందుకు వస్తుంది. ఐఎమ్ ప్రెటీ కాన్ఫిడెంట్. మన అంటే దిస్ మూవీ అంటే విజయ్ దేవరకొండ చెప్పాడు, దిస్ మూవీ ఈజ్ సెలబ్రేషన్ ఆఫ్ కేవీఆర్ మహేంద్ర, ఆనంద్ దేవరకొండ అండ్ శివాత్మిక. ఎస్, ఐ మీన్ ఇట్. చెస్.